ఫ్రెండ్స్ ఇది వచ్చేటప్పటికే ఇన్ఫినిక్స్ X3 స్లిమ్ బుక్ చాలా స్లిమ్ అండ్ స్లిక్ తో పాటు మోస్ట్లీ బడ్జెట్ సెగ్మెంట్ యూజర్స్ ముఖ్యంగా చెప్పాలన్నట్లయితే ఆఫీస్ వర్క్స్ కావచ్చు లేదన్నట్లయితే కనుక ప్రెజెంటేషన్ పర్పస్ కావచ్చు వాళ్ళని టార్గెట్ చేస్తూ ఈ ల్యాప్టాప్స్ అయితే అఫీషియల్ గా లాంచ్ చేయడం జరిగింది. నిజంగా చెప్పాలన్నట్లయితే విండోస్ లో మనకి మ్యాక్ బుక్ ప్రోస్ లేదా మ్యాక్ బుక్ ఎయిర్స్ ఉంటాయి చూసారా వాటి కింద దీన్ని అయితే కన్సిడర్ చేయొచ్చు. సో ప్యాకింగ్ కూడా చాలా స్లిమ్ గానే ఉంది. బాక్స్ లో చార్జర్ ఇచ్చారా ఇలేదా అనుకుంటున్నాను, ఇచ్చే ఉండొచ్చు. అండ్ ఫ్రంట్ వ్యూ ఇక్కడ మీరు చూడొచ్చు ఇన్ఫినిక్స్ ఇన్బుక్ X3 స్లిమ్ అనేటువంటి పేరుతో పాటు 4 డిఫరెంట్ కలర్స్ లో ఇది అవైలబుల్ ఉంది. రెడ్, బ్లూ, అలాగే సిల్వర్, గ్రీన్. ఇక్కడ మనకు పంపించినటువంటి కలర్ ఏదైతుందో సిల్వర్. అండ్ దీనికి సంబంధించినటువంటి స్పెసిఫికేషన్స్ అన్ని కూడా మనం ఇక్కడ చూడొచ్చు. బ్యాక్ సైడ్ మరికొన్ని ఇన్ఫర్మేషన్ తో పాటు దీన్ని ఎలా హ్యాండిల్ చేయాలి ఏంటి అనేది, అలాగే లెఫ్ట్ సైడ్ ఇన్ఫినిక్స్ ఇన్బుక్ X3 స్లిమ్ అని బ్రాండింగ్ అయితే మనం ఇక్కడ చూడొచ్చు. సో ఇక్కడ మనకు ఒక చిన్న టేప్ నైతే ప్రొవైడ్ చేశారు. సో దీన్ని అయితే మనము రిమూవ్ చేసేద్దాం. అంటే సీల్ ఇది. ఇక బాక్స్ ఓపెనింగ్ కూడా చాలా సింపుల్, బ్రీఫ్ కేస్ లాగా ఇచ్చారు అంతే. ఇక్కడ మనకి ల్యాప్టాప్ ని ప్రొవైడ్ చేయడం జరిగింది. సో దీన్ని మనం పక్కకు పెట్టేసి ఇంకా బాక్స్ లోపల యూజర్ మాన్యువల్ అండ్ దీంతో పాటు ఛార్జింగ్ అడాప్టర్ బాక్స్ ను కూడా ప్రొవైడ్ చేశారు అంతే. ఇక బాక్స్ లో అయితే ఏం లేదు. అండ్ బై ద వే దీంట్లో మనకి USB టైప్ C టు టైప్ C కేబుల్, ఎస్ ఇది మీకు PD ఛార్జింగ్ టెక్నాలజీకి సపోర్ట్ చేయడం జరుగుతుంది. డైరెక్ట్ గా మీ మొబైల్ ఫోన్ లో గనక అంటే PD ఛార్జింగ్ ఉంది అన్నట్లయితే ఛార్జర్ ని వాడుతున్నారు అన్నట్లయితే ఆ మొబైల్ ఫోన్ ఛార్జర్ ని దీన్ని పెట్టుకొని వాడుకోవచ్చు. అండ్ ఇది 65 వాట్స్ కి సంబంధించినటువంటి ఫాస్ట్ ఛార్జింగ్ టెక్నాలజీకి సపోర్ట్ చేయడం జరుగుతుంది. ఫ్రెండ్స్ ఫస్ట్ ఆఫ్ ఆల్ దీని డిజైన్ అండ్ బిల్డ్ గురించి మనం మాట్లాడుకుందాం. నిజంగా ఇన్ హ్యాండ్ ఫీల్ మాత్రం చాలా బాగుంటుంది. జస్ట్ ఒక సింపుల్ సింగిల్ హ్యాండ్ తోటి మీరు సునాయాసంగా దీన్ని అయితే క్యారీ చేయొచ్చు. అండ్ దీని వెయిట్ కూడా జస్ట్ కేవలం మీకు 1.25 kg దాకా మనకు రావడం జరుగుతుంది. ఇదంతా కూడా అల్యూమినియం బాడీ అండ్ యూని బాడీ డిజైన్ తో మన ముందుకు రావడం అయితే జరుగుతుంది. టోటల్ మీకు 4 కలర్స్ లో అవైలబుల్ ఉంటుంది. ఇక్కడ మీరు చూస్తున్నటువంటి కలర్ ఏదైతే ఉందో గ్రీన్ కలర్. సో ట్రెండ్ కి తగ్గట్టుగా ఫంకీగా అండ్ రెగ్యులర్ డే టు డే లైఫ్ లో ముఖ్యంగా చెప్పాలంటే కాలేజ్ స్టూడెంట్స్ ని దృష్టిలో పెట్టుకుని డిజైన్ తయారు చేశారని చెప్పుకోవచ్చు. ఈవెన్ పైన మనం ప్రెస్ చేసినప్పుడు బిల్డ్ క్వాలిటీ కూడా పర్వాలేదు, బానే ఉంది. కాకపోతే సింగిల్ హ్యాండ్ తోటి దీన్ని అయితే మీరు ఓపెన్ చేయలేరు. ఇట్లా ఓపెన్ చేసినప్పుడు కింద బేస్ కూడా మనకి లిఫ్ట్ అవడం జరుగుతూ ఉంటుంది. ఎందుకంటే దీనికి కారణం ఇది లైట్ వెయిట్ గా డిజైన్ చేయటమే. సో సింగిల్ హ్యాండ్ తో ఆపరేషన్ ఏదైతే ఉందో కొంచెం కష్టంగా ఉండడం జరుగుతుంది. ఇక పోర్ట్స్ విషయానికి వచ్చారు అన్నట్లయితే కనుక లెఫ్ట్ సైడ్ మీకు HDMI పోర్ట్, అలాగే USB పోర్ట్ అండ్ దీంతో పాటు మల్టీ యూటిలిటీ పోర్ట్ ని మన ముందు తీసుకొచ్చారు. చూడడానికి ఇది థండర్ బోల్ట్ లాగా ఉంటుంది కానీ ఇది థండర్ బోల్ట్ పోర్ట్ అయితే కాదు. అంటే డైరెక్ట్ గా మీరు చార్జ్ చేసుకోవచ్చు, లేదన్నట్లయితే డేటా ట్రాన్స్ఫర్ చేసుకోవడానికి వగేరా వగేరా వర్క్స్ అన్నిటికీ మీకు ఉపయోగపడుతుంది కానీ థండర్ బోల్ట్ పోర్ట్ అయితే కాదు. ఇక రైట్ సైడ్ మీకు లాక్ స్లాట్, USB టైప్ A, అలాగే 3.5mm ఆడియో జాక్ అండ్ దీంతో పాటు USB టైప్ C అండ్ మెమరీ కార్డ్ స్లాట్. ఒకవేళ మీకు ఇంటర్నల్ గా స్టోరేజ్ మెమరీని ఎక్స్పాండ్ చేసుకోవాలనుకోండి, మొబైల్ ఫోన్ మెమరీ, DSLR కెమెరా మెమరీస్ అయితే కాదు. ఇక బ్యాక్ సైడ్ మీరు చూసారు అన్నట్లయితే రబ్బర్ గ్రిప్స్ తో పాటు మనకి గ్రిల్స్, ముఖ్యంగా చెప్పాలంటే ఎయిర్ ఇంటేక్ కోసం. అండ్ కొంచెం జాగ్రత్తగా చూసారంటే మీకు హీట్ సింక్ ఫ్యాన్ కూడా మనకు కనపడడం జరుగుతుంది. అలాంగ్ సైడ్ విత్ బాటమ్ మీకు 2 గ్రిల్స్ లాగా అనిపిస్తాయి. ఎస్ ఇక్కడ మనకి స్పీకర్ ఉండడం జరుగుతుంది. సో బిల్డ్ విషయానికి వచ్చారంటే ముఖ్యంగా దీని ప్రైస్ సెగ్మెంట్ లో మాత్రం ఐఎమ్ వెరీ మచ్ సాటిస్ఫైడ్. ఇక ఓపెన్ చేయగానే మనకి ఆ డిస్ప్లే ఓవల్ కూడా పర్వాలేదు, క్వైట్ డీసెంట్ అని నేను అంటాను. అండ్ లోపల కీబోర్డ్ కూడా మనకి ఫుల్ లెంత్ కీబోర్డ్ అయితే ఇవ్వరు. సో దీంట్లో 14 ఇంచెస్ ల్యాప్టాపే కాబట్టి సో కాంపాక్ట్ కీబోర్డ్ ని మనకు ప్రొవైడ్ చేయడంతో పాటు పవర్ ఆన్ ఆఫ్ బటన్ ఇచ్చారు. ఏ విధమైనటువంటి ఫింగర్ ప్రింట్ స్కానర్ అయితే మనకు ప్రొవైడ్ చేయలేదు. అండ్ కీ టైపింగ్ ఎక్స్పీరియన్స్ కూడా పర్వాలేదు, బానే ఉంది. ఈవెన్ ట్రాక్ ప్యాడ్ కూడా మచ్ బెటర్ గా తీసుకొని రావడం జరిగింది. ఇక డిస్ప్లే విషయానికి వద్దాం. సో దీంట్లో మీకు వచ్చేటప్పటికే 14 ఇంచెస్ కి సంబంధించినటువంటి ఫుల్ HD+ డిస్ప్లే ని మన ముందు తీసుకొచ్చారు. IPS డిస్ప్లే ని మనకు రావడం అయితే జరుగుతుంటుంది. కాకపోతే దీంట్లో 100% sRBG కలర్ ని అలాగే 22% NTSC ని మన ముందుకైతే తీసుకొని రావడం జరిగింది. కలర్స్ ఏవైతే బ్రైటర్ గా పంచిగా మనకు కనపడటంతో పాటు ఒకవేళ మీరు బేసిక్ ఫోటోషాప్ ఇలాంటివి ఏదైనా చూసుకుంటున్నారు అన్నట్లయితే కనుక కలర్ ఎక్యురెన్సీ కూడా పర్వాలేదు, ఓకే అని నేను అంటాను. ఇన్ఫాక్ట్ దీంట్లో మాక్సిమం పీక్ బ్రైట్నెస్ వచ్చేటప్పటికి మీకు 300 నిట్స్ దాకా మనకు రావడం జరుగుతుంది. ఒకవేళ మీరు కనుక OTT కన్సంప్షన్ ఎక్కువగా చేస్తున్నా లేదా దీని ద్వారా పిక్చర్స్ ఎక్కువగా చూస్తున్నా ఎలాంటి డిస్ట్రాక్షన్స్ లేకుండా ప్రాపర్ గా మీరు కాంటెంట్ అయితే వాచ్ చేయగలరు. ముఖ్యంగా దీనిపైన మనకి రిఫ్లెక్షన్ కోటింగ్ ఏదైతే ఉందో గ్లాసీ కాకుండా మ్యాటీని మనకు ప్రొవైడ్ చేయడం వల్ల సో రిఫ్లెక్షన్స్ అనేవి ఆల్మోస్ట్ ఆల్ కట్ ఆఫ్ చేయడం అయితే జరుగుతుంది. ముఖ్యంగా కాంపాక్ట్ గా ఈజీగా ఎక్కడికంటే అక్కడికి ట్రావెల్ చేసే విధంగా దీన్ని డిజైన్ చేయడం అయితే జరిగింది. ఇక బెజల్స్ విషయానికి వచ్చారు అంటే బెజల్స్ కూడా నేను ఓకే అంటాను. ఇంకా కొంచెం థిన్ గా తయారు చేయొచ్చు. సైడ్స్ అయితే మనకి థిన్ గా ఉన్నాయి కానీ టాప్ అండ్ బాటమ్ అంటే మనకి బ్రాండింగ్ ఉంటుంది, అక్కడ ఆ సైజ్ నార్మల్ గా వస్తుంటుంది. టాప్ కూడా ఇంకొంచెం తక్కువగా తీసుకొచ్చుంటే ఇంకా బాగుంటుందని నా అభిప్రాయం. ఇక వీడియో ఒకటే బాగుంటే సరిపోతుందో, ఆడియో కూడా ఉండాలి కదా. దీంట్లో మీకు 5 వాట్స్ కి సంబంధించినటువంటి స్పీకర్స్ 2
ప్రొవైడ్ చేస్తారు. సో ఓవరాల్ గా అవుట్పుట్ వచ్చేటప్పటికి మీకు 10 వాట్స్ రావడం జరుగుతుంది. అండ్ పర్వాలేదు, సౌండ్ క్వాలిటీ కూడా బానే ఉంది. ల్యాప్టాప్స్ లో ముఖ్యంగా ఇట్లాంటి వాటిలో లో బడ్జెట్ వాటిల్లో మనకి ఆ సౌండ్ క్వాలిటీ అనేది బాగుండదు. సో ఆ బడ్జెట్ ని దృష్టిలో పెట్టుకొని చూసారు అన్నట్టయితే ఓకే అంటాను, పెద్ద హై ఎండ్ అయితే కాదు. ఇక దీనిలో కెమెరా డిపార్ట్మెంట్ విషయానికి వచ్చారు అంటే దీంట్లో మనకి HD ప్లస్ వెబ్ క్యామ్ నే మనకు ప్రొవైడ్ చేశారు. సో 720p మాత్రం రావడం జరుగుతుంది. సో రెగ్యులర్ గా డే టు డే లైఫ్ లో మీ మీటింగ్స్ అండ్ రెగ్యులర్ థింగ్స్ అన్నిటికీ కూడా ఇది సపోర్ట్ చేయడంతో పాటు మీకు ఇక్కడ 2 హోల్స్ లాగా కనిపిస్తున్నాయి చూసారా. సో ఇవి వచ్చేటప్పటికే ఫ్లాష్ లైట్. ఒకవేళ మీ ఫేస్ దగ్గర లైటింగ్ ప్రాపర్ గా లేకపోయినా కానీ మీ మీటింగ్ టైంలో ఫ్రంట్ ఫోకస్డ్ లైట్స్ లాగా మీరు ప్రాపర్ గా దీని అయితే యూటిలైజ్ చేసుకోవచ్చు. అండ్ దీంట్లో మనకి డ్యూయల్ మైక్రోఫోన్స్ ను కూడా ప్రొవైడ్ చేశారు కాబట్టి ఆడియో అవతల వాళ్ళకి స్పష్టంగా వినపడడం జరుగుతుంది. కైండ్ ఆఫ్ నాయిస్ క్యాన్సిలేషన్ లాగా మీకు వర్క్ చేయడం అయితే జరుగుతుంది. అండ్ ఆఫ్ కోర్స్ వీడియో క్వాలిటీ అలాగే ఆడియో క్వాలిటీని కూడా చెక్ చేయండి. ఫ్రెండ్స్, మీరు ఇప్పుడు చూస్తున్న వీడియో వచ్చేసి ఇంటర్నల్ కెమెరా ద్వారా రికార్డ్ అవుతుంది. అలాగే వాయిస్ కూడా ఇంటర్నల్ మైక్ ద్వారా రికార్డ్ అవుతుంది. ఒకసారి ఆడియో చెక్ చేయండి. దీనిలో మెయిన్ మనం ప్రాసెసర్ గురించి మాట్లాడుకుందాం. దీంట్లో మనకు వచ్చేటప్పటికే ఇంటెల్ కోర్ i3 12th జనరేషన్ కి సంబంధించినటువంటి ప్రాసెసర్ ని మనకి యూజ్ చేయడం జరిగింది. దీంట్లో మీకు 2 పెర్ఫార్మెన్స్ కోర్స్ ఉంటాయి, అలాగే 2 ఎఫిషియెంట్ కోర్స్ ఉంటాయి, 8 థ్రెడ్స్ ఉంటాయి. అండ్ దీంట్లో మాక్సిమం టర్బో పవర్ వచ్చేటప్పటికే 55 వాట్స్ దాకా మనకు రావడం జరుగుతుంది. యూజువల్ గా ఈ పవర్ ఎంత ఎక్కువగా ఉంటే మనకు అంత బాగా బెటర్ పెర్ఫార్మెన్స్ అనేది రావడం జరుగుతూ ఉంటుంది. డే టు డే లైఫ్ లో మీకు ఎలాంటి డిస్ట్రాక్షన్స్ లేకుండా, ముఖ్యంగా చెప్పాలంటే ఒకవేళ మీరు కాలేజ్ స్టూడెంట్ అయి మీ ప్రాజెక్ట్ వర్క్స్ కావచ్చు, సింపుల్ కోడింగ్ కి కావచ్చు, లేదన్నట్లయితే ఒకవేళ మీరు కాంటెంట్ క్రియేటర్ అయి ఉన్నట్లయితే బేసిక్ రీల్ ఎడిటింగ్ అది కూడా ఫుల్ HD లో ఎడిట్ చేసుకోవడం కోసం ప్రాపర్ గా అయితే ఉండదు కానీ బట్ అది కూడా ఇదైతే ఫుల్ఫిల్ చేయగలదు. అండ్ బేసిక్ గేమింగ్ అంటే హెవీ గేమింగ్ అయితే కాదు, బేసిక్ గేమింగ్ అయితే మీకు ఇది వర్క్ చేయడం జరుగుతుంది. అంతేగాని ఆర్కిటెక్చర్ లేదన్నట్లయితే 3D యానిమేషన్ మాయా లేదన్నట్లయితే 4K వీడియో రెండర్ ఎడిటింగ్స్ ఇట్లాంటి వాటికైతే ఇది సపోర్ట్ చేయదు. సో బేసిక్ రిక్వైర్మెంట్స్, బేసిక్ ఫుల్ఫిల్మెంట్స్. ఇంకా చెప్పాలంటే ఒకవేళ మీరు కనుక ఎక్కువగా ఆన్లైన్ ఒక యాప్ తోటి లేదన్నట్లయితే ఆన్లైన్ లో ఎక్కువగా మీ వర్క్ ఉంటుంది అన్నట్లయితే, లేదా వర్క్ ఫ్రమ్ హోమ్ కోసం చూస్తున్నారు అన్నట్లయితే, లేదా పిల్లల ప్రాజెక్ట్ వర్క్స్ కోసం చూస్తున్నారు అన్నట్లయితే కనుక డెఫినెట్లీ యూ షుడ్ హ్యావ్ ఎ లుక్ ఆన్ దిస్. అండ్ మల్టీ టాస్కింగ్ లో కూడా మీకు ఎలాంటి ప్రాబ్లమ్స్ లేకుండా ప్రాపర్ గా ఇదైతే హ్యాండిల్ చేయగలదు. అండ్ హీటింగ్ డిస్పిషన్ కూడా బానే ఉంది. బట్ రెగ్యులర్ గా కొంచెం హెవీ యాప్స్ ని లేదంటే హెవీ టాస్కింగ్ చేస్తున్నప్పుడు బ్యాక్ సైడ్ బాటమ్ లో కొంచెం హీట్ అవుతూ ఉంటుంది. దాన్ని ఎగ్జాస్ట్ చేయడం కోసం హీట్ సింక్ ఫ్యాన్ కూడా ఉంటుంది. ఓకే అని అంటాను, పెద్దగా హై ఎండ్ పెర్ఫార్మెన్స్ అన్నాను. బట్ ఈ బడ్జెట్ ని కూడా మనం దృష్టిలో పెట్టుకోవాలి కాబట్టి సో ఆ బడ్జెట్ సెగ్మెంట్ కి కన్సిడర్ చేయొచ్చు అని అంటాను. ఇక దీనిలో గ్రాఫిక్ విషయానికి వచ్చారంటే దీంట్లో ఏ విధమైనటువంటి గ్రాఫిక్ కార్డ్ అయితే ఉండదు. ఇంటెల్ కి సంబంధించినటువంటి UHD గ్రాఫిక్స్ నే మన ముందుకు అయితే తీసుకొని రావడం జరుగుతుంది. సో ఒకవేళ మీరు కనుక గ్రాఫిక్ రిలేటెడ్ గా ఏదైనా వర్క్ చేయాలనుకుంటున్నారు అన్నట్లయితే కనుక బేసిక్ నడుస్తుంది అంతే. సో హై ఎండ్ లో మీకు డీటెయిలింగ్ లో కలర్ కరెక్షన్స్ ఇట్లాంటి వాటికైతే మీకు ఇది సపోర్ట్ చేయదు. ఇప్పుడు మీరు చూస్తున్న వేరియంట్ ఏదైతే ఉందో 8GB ర్యామ్ వేరియంట్ ల్యాప్టాప్ ఇది. అండ్ దీంట్లో మనకి 512GB PCIe 3.0 కి సంబంధించినటువంటి NVMe SSD డ్రైవ్ ని మనకు ప్రొవైడ్ చేయడం జరిగింది. అండ్ రీడ్ అండ్ రైట్ స్పీడ్స్ కూడా పర్వాలేదు, నేను ఓకే అంటాను. అండ్ అఫ్ కోర్స్ దీనికి సంబంధించినటువంటి రైటింగ్ స్పీడ్స్ కోర్స్ ను కూడా మీరు ఇక్కడైతే చూడొచ్చు. సో డే టు డే లైఫ్ లో ఎలాంటి ప్రాబ్లం లేకుండా పర్వాలేదు, క్వైట్ డీసెంట్ గా మీ వర్క్ అంతా కూడా ఫుల్ఫిల్ అవ్వడం జరుగుతుంది. సో ఇంకా కొంచెం డీటెయిల్డ్ గా మనం పెర్ఫార్మెన్స్ కి సంబంధించినటువంటి కొన్ని కోర్స్ అయితే మనం చూద్దాం. వేరే ఇందులో సినీ బెంచ్ R23 స్కోర్ వచ్చేటప్పటికే 1525 అలాగే 4470 గా మనకు రావడం జరుగుతుంది. గిగ్ బెంచ్ 6 స్కోర్స్ వచ్చేటప్పటికే 2177 అలాగే డ్యూయల్ కోర్ లో వచ్చేటప్పటికే ఆల్మోస్ట్ 7000 దాకా రావడం జరుగుతుంది. అలాగే 3D Mark 5 స్కోర్స్ విషయానికి వచ్చారు అన్నట్లయితే కనుక 3927 స్కోర్ గా మనకు రావడం జరుగుతుంది. ఇక ప్రొడక్టివిటీ విషయానికి వచ్చారు అన్నట్లయితే PC 10 మార్క్స్ కోర్స్ విషయానికి వచ్చారు అన్నట్లయితే కనుక 4458 గా మనకు రావడం జరుగుతుంది. సో ఓకే, క్వైట్ డీసెంట్ అని అంటాను ఈ బడ్జెట్ సెగ్మెంట్ లో. దీని పక్కకు పెట్టారు అన్నట్లయితే దీంట్లో మనకి Windows 11 అవుట్ ఆఫ్ ద బాక్స్ మనకు రావడం జరుగుతుంది. అఫ్ కోర్స్ MS ఆఫీస్ కి సంబంధించినటువంటి కొన్ని యాప్స్ ని కూడా మనకు ప్రొవైడ్ చేయడం అయితే జరిగింది. సో ఆఫీస్ రిలేటెడ్ లేదంటే మీ వర్క్ లేదా ఆఫీస్ కి సంబంధించినటువంటి ప్రాజెక్ట్స్ అన్నిటికి కూడా ఇది ప్రాపర్ గా సపోర్ట్ చేయడం జరుగుతుంది. ఇక వైర్ అండ్ వైర్లెస్ ఫీచర్స్ విషయానికి వచ్చారంటే దీంట్లో వైఫై అలియన్స్ 6 ని మనకు ప్రొవైడ్ చేయడం జరిగింది. 6E కాదు. అండ్ దీంతో పాటు డ్యూయల్ బ్యాండ్ వైఫై బ్లూటూత్ 5.1 టెక్నాలజీని మన ముందు తీసుకొచ్చారు. సో మీ రెగ్యులర్ బ్లూటూత్ డివైసెస్ అన్నిటిని కనెక్ట్ చేసుకొని మీరైతే యూటిలైజ్ చేసుకోవడంతో పాటు దీంట్లో మనకి ల్యాన్ పోర్ట్ అయితే ప్రొవైడ్ చేయలేదు. సో ల్యాన్ పోర్ట్ కావాలంటే అడిషనల్ గా మీరు అడాప్టర్స్ మీద డిపెండ్ అవ్వాల్సి ఉంటుంది. ఇక దీనిలో బ్యాటరీ విషయానికి వచ్చారు అన్నట్లయితే కనుక 50 వాట్ అవర్ కి సంబంధించినటువంటి బ్యాటరీని మనం
ముందు తీసుకొచ్చారు, ఓకే అని అంటాను. అండ్ 65 వాట్స్ కి సంబంధించినటువంటి పీడీ ఛార్జింగ్ టెక్నాలజీకి ఇది సపోర్ట్ చేయడం జరుగుతుంది. అంటే డైరెక్ట్ గా మొబైల్ ఛార్జర్స్ ఉంటుంది చూసారా, దాని ద్వారా కూడా ఈ మల్టీ యూటిలిటీ పోర్ట్ లో పెట్టి డైరెక్ట్ గా మీరైతే ఛార్జ్ చేసుకోవచ్చు. స్పెషల్ గా దీని ఛార్జర్ ని క్యారీ చేయాల్సిన అవసరం లేకుండా, అఫ్ కోర్స్ దీని ఛార్జర్ కూడా మనకి రెగ్యులర్ గా మన మొబైల్ ఫోన్ ఛార్జర్ ఎలా అయితే ఉంటుందో సేమ్ అదే విధంగా రావడం జరుగుతుంది. అండ్ బ్యాటరీ బ్యాకప్ విషయానికి వచ్చారు అన్నట్లయితే మీడియం బ్రైట్నెస్ తో మీకు సుమారుగా 4.5 గంటల దాకా మీకు బ్యాటరీ బ్యాకప్ వచ్చేటువంటి అవకాశం అయితే ఉంది. సో ఒకవేళ హై బ్రైట్నెస్ తో మీరు ఏదైనా ఫుటేజ్ కంటెంట్ చూస్తున్నారు అన్నట్లయితే అరౌండ్ 3.5 అవర్స్ అంతే. సో కాంపాక్ట్ సైజ్ ఉండటం వల్ల బ్యాటరీని ఇక్కడ కొంచెం చిన్నగా చేసి కంప్రెస్ చేశారు. సో బ్యాటరీ బ్యాకప్ మీద ఇంకొంచెం బెటర్ గా కాన్సన్ట్రేట్ చేస్తుంటే బాగుండేదని నా అభిప్రాయం. ఇక ఫైనల్ గా అసలు ఎవరికి ల్యాప్టాప్, ఒకవేళ మీ బడ్జెట్ గనక 32-33 వేల రూపాయలలో బేసిక్ ఇందా నేను మీకు చెప్పినట్లు మీ ప్రాజెక్ట్ వర్క్స్ కావచ్చు, లేదా చిన్నపాటి కోడింగ్స్ కావచ్చు, హెవీ కోడింగ్స్ కాదు, అండ్ దీంతో పాటు షార్ట్స్ లేదా రీల్స్ నేను ఎడిట్ చేసుకుంటాను, ఫుల్ ప్లెజ్డ్ కాదు, అది కూడా జస్ట్ 1080p మాత్రమే. దీంతో పాటు బేసిక్ నా వర్క్ అంతా కూడా ఆన్లైన్ వెబ్ అప్లికేషన్ మీద డిపెండ్ అయి ఉంటుంది. సో రోజు ట్రావెలింగ్ ఎక్కువగా ఉంటుంది కాబట్టి నాకు లైట్ ఇన్ వెయిట్ అండ్ ఒక మంచి లైట్ వెయిట్ ఫార్మ్ ఫ్యాక్టర్ తో పాటు అల్యూమినియం డిజైన్ తో మీరు చూస్తున్నారు, ముఖ్యంగా యూనిబాడీ డిజైన్ తో చూస్తున్నారు అన్నట్లయితే సింప్లీ డు హ్యావ్ ఎ లుక్ ఆన్ దాట్. సో నన్ను అడిగితే గనక ఆ బడ్జెట్ సెగ్మెంట్ లో 30,000 రూపాయలు ఆ బడ్జెట్ సెగ్మెంట్ లో వస్తే కన్సిడర్ చేయొచ్చు. రేపు సేల్ లో మనకి కార్డ్ ఆఫర్స్ అన్నిటితో కలిపి మనకి అదే ప్రైస్ లో వచ్చేటువంటి అవకాశం అయితే ఉంది. సో అప్పుడు ఒక లుక్ అయితే వేయండి. సో ఇది ఫ్రెండ్స్ ఇన్ఫినిక్స్ ఇన్బుక్ స్లిమ్ X3 ల్యాప్టాప్ కి సంబంధించినటువంటి సో నా డీటెయిల్డ్ రివ్యూ అయితే. ఇంకా మీకు ఏమైనా డౌట్స్ అంటే లెట్ మీ నో, ఖచ్చితంగా కింద ఉన్నటువంటి కామెంట్ సెక్షన్ లో కామెంట్ చేయండి, సాధ్యమైన త్వరగా అన్నిటి కూడా రిప్లై ఇస్తాను. దట్స్ ఆల్ ఫర్ టుడే. దిస్ ఇస్ వాసు సైనింగ్ ఆఫ్. హ్యావ్ ఎ గ్రేట్ డే.